이번 시간에는 데이터베이스 마이그레이션을 위해서 Flyway를 구성해 봅니다. 소스코드가 담겨있는 인텔리젠트 툴로 다시 돌아와 오픈소스 Flyway 데이터베이스 마이그레이션인 마이크로너 Flyway를 통해서 스키마를 생성합니다. 스키마 생성을 위하여 마이크로너 Flyway 툴킷인 내용을 구성을 하고요. 그러기 위해서 build.grando 구성 파일 중 dependency 블록으로 이동하여 다음에 한 라인을 추가합니다. 소스 라인은 runtime only, left parenthesis, and quotations mark io.micronaut.flyway, and colon micronauts.flyway, quote mark, and write parenthesis입니다. 이제 마이크로넛 자바 클라우드 어플리케이션 실행을 시작하게 되면서 이 플라이웨어 기능도 함께 실행을 하고자 어플리케이션 YAML 파일을 열어서 맨 아래 구성 요소를 추가해 봅니다. 소스 내용은 학습 노트를 참고하시길 바랍니다.